저기 핸디. 오부 2부 4점인가? 4점. 4점. 자. 그래. 아.
해체를 사다니. 너무 시간 힘이 들어가네.
처음에 시작하네. 끝났지 않았어? 끝났고 동시에 진행을 했는데 지금 판사이전 먼저 하고 나머지는 뭐 구경도 하고 여기 간식 좀 사왔어요. 라면도 끓여 먹고 하다가 하이좀 먼저 하고 판사이전 먼저 하고 회장발전 먼저 한 다음에 김새는 다음에 한 거지. 판사이전 먼저 하고 서울부터 우리 명기야 라면 몇 개 사왔어? 그냥 끓여먹은 거 40개랑 황사이드랑 꽂았다. 그거를 우리 얘기했거든. 포장을 세번 나올 건지, 그다음에 시계 포장 다른 게 아니고 올렸지. 이거를 시계 저대로 아니 라면 끓여 먹으면 되잖아. 우리 또 이대로 하면 돼. 그렇지 뭐 그냥 이거 잘하니까. 거기서 친 거예요. 문의에 대신에 아이고 저 이제 저 이대로 할 거예요. 다시 할 거예요. 다시 해야 돼. 다시 자? 어, 맞아.
우리 이번에 양자 근데 대신 첫 번째 맞춘 사람이 가서 게임으로 가. 네, 맞아요. 지금 여자들 왜냐면 여기서 무슨 차가 네, 홈 여기 들어가요. 근데 뭐 뭐 할라? 조금하던데 야, 공수랑 뜨거운 물밖에 안 나오는데. 뭐가 뜨거운 물밖에? 과일 씻으려고 그러는데 뜨거운 물밖에. 성분 뭐야? 3등, 4등 별차를 쓰면 뭐냐? 우리가 그냥 이기만 한 마리 두 번째 천천히 가.